지금부터 민족 최대의 경사스러운 명절인 태양절을 경축하여 혁명의 수도 평양의 주체 사상탑 주변 대동강발에서 진행되는 축포 발사를 실황 중계해드리겠습니다. 시청자 여러분, 여기는 혁명의 수도 평양 주체 사상탑이 바라보이는 김일성 광장 앞 대동강반입니다. 지금 여기에는 위대한 수령님에 대한 탐험인 그리움으로 가슴 불태우며 각계층 군중들이 축포 발사 시각을 기다리고 있습니다. 혁명적인 총공세로 새로운 승리를 쟁취하고 있는 극동적인 시기에 크나큰 기쁨과 환희로 하여 모두의 가슴속에 찬움치고 있습니다. 축포가 오릅니다. 태양절 경축의 축포송이 하늘 땅을 증감합니다. 세월이 흐르고 흘러도 그 언제나 위대한 수령님의 자유로운 모습을 안고 사는 우리 인민과 전 세계 진보적을 위해 마음과 마음이 축포가 되어 밤하늘을 물들입니다. 민족 최대의 경사스러운 명절 뜻깊은 태양절을 맞으며 온 나라 전체 군대와 인민은 영생불멸의 주체 사상을 창시하시고 불면 무류의 혁명 영도로 우리 조국과 민족, 시대와 역사 앞에 거대한 업적을 쌓아올리신 위대한 수령 김일성 동지께 여러 같은 칭송과 흠모의 정을 담아 삼가 가장 뜨거운 경의를 드립니다. 그리움, 불타오르는 보라 같은 흠모의 폭발이란다. 4월의 이 밤을 장식하는 태양절 경축 축포 발사. 한이로운 불보라 속에 우리의 마음 더더욱 뜨거워오릅니다. 결전 마의를 해치시며
민족 재생의 봄빛을 뿌려주시고 전승의 축포를 안아올리시며 민족의 존엄을 지켜주신 우리 수령님. 축포의 불보라 속에 빗바람 눈바람을 담아주시며 내 조국을 영조선, 전리마조선, 제조국으로 그 위용을 떨치도록 이끌어주신 위대한 혁명가의 한평생이 뜨겁게 되새겨집니다. 수령님은 주체 사상의 기치를 높이드시고 대나라 내조국을 자주의 강구, 주체 사회주의 보루로 이또세우신 강철의 령장, 사회주의 조선의 시조이십니다. 성인 이수령님의 탄생을 축복하여 한경대의 하늘가에 아름답게 비꼈던 그날의 무지개란다. 조선의 밤하늘에 새별이 솟았다고 가슴가슴을 터치던 새세대 열혈 청춘들의 환호성이란다. 환희의 불보라 우렁찬 축포성은 민족의 대통운을 맞이한 이 나라 인민 모두가 터치는 불같은 심장의 외침입니다. 민족의 삶이 꺾인 태양절, 분명절, 고운 길 돌아보니 영광의 자욱일세. 우리 수령님께 큰절을 드리자 오화둥둥 태양절 꽃바다 설레이네. 15일 이날이 있어 우리 인민은 대대로 수령복, 장군복을 누려가는 더없이 행복한 인민으로 될 수 있었고, 우리 조국은 자주로 전업 넓고 자강력으로 위력 떨치는 사회주의 강국으로 솟구쳐 오른 것 아니겠습니까? 뜻깊은 노래의 선율을 타고 아름답게 터져오르는 태양절 이밤의 축포. 바라볼수록 꽂히는 격정을 금할 수 없습니다. 내 나라의 번영과 인민의 끝없는 행복을 위해 모든 것을 다 바치신 우리 수령님의 불멸의 로고가 저 축포의 불빛 속에 삼삼이 오려옵니다. 위대한 수령님과 위대한 장군님께서 걷고 걸으신 그 인민 사랑의 길에서 고난의 천리를 가면 행복의 만리가 온다는 역사의 진리가 새겨졌고 세상에 부름없을 행복의 노랫소리가 울려 퍼졌습니다. 저 축포의 룡롱한 불꽃은
위대한 수령님들의 염원이 현실로 벗겨나는 최초의 장엄한 불러올처럼 황금산 황금벌 황금해가 펼쳐질 저국의 아름다운 모습처럼 우리의 가슴을 환희로 설레게 합니다. 어찌 잊을 수 있겠습니까? 이 세상에 비민족처럼 슬기롭고 군민하며 강렬한 민족은 없다고 하시며 깊은 밤에도 이른 새벽에도 창밖에 핏불이고 눈이 내려도 국민을 찾아 가고 가신 위대한 수령님과 위대한 장군님의 마음속에는 언제나 비민족에 대한 보라와 같은 사랑이 꽉 차 있었습니다. 저 축포는 절세 위인들의 그 숭고한 애국의 애민의 세계를 길이 증언하는 큰 문자, 우리 수령님들 바쳐가신 애국의 뜻으로 이 땅 위에 제사회주의 강국의 존엄 떨칠 천만심장의 분출입니다. 언제나 충동의 한 마음으로 심장을 불태워갈 우리의 앞길을 축복해주는 오늘의 축포 발사. 뜻깊은 이 밤 우리의 가슴가슴은 더더욱 격정으로 설렙니다. 위대한 수령님들께서 물려주신 고귀한 유산인 사회주의는 영원한 우리 삶의 요람이며 생명이기에 우리는 어떤 역풍이 몰아친다 해도 경애는 최고 용도자 김정은 동지의 용도 따라 오직 사회주의 한 길로만 폭풍치어 나아갈 것이며 이 땅엔 언제나 동당 만세 소리가 저 축포성 마냥 높이 울려 퍼질 것입니다. 심도 높이 나아가는 인민의 공지와 사랑이 저 축포의 불꽃에 다 실려 있습니다. 밤하늘에 울리는 축포성이여, 너는 자력자강의 위대한 공력으로 기적과 위운을 창조해가는 천만 국민의 거세찬 숨결, 천만 가지 행복을 안아올 우리의 열정이여라. 대양으로 모시고 사는 대양민족의 봉지가 한꽃 차 넘치는 4월의 이 밤, 우리 가는 앞길에 펼쳐질 천만 가지 복을 장큰 축포의 불보라 속에 안아보니 신심은 더욱 높아집니다. 위대한 당이 있고 위대한 인민이 있는 한 이 땅에선 우리가 바라는 모든 꿈이 이루어지고 경야는 최고 용도자 동지의 용도 따라 일심의 힘, 자강력으로 반드시 사회주의 강국의 비용 떨쳐가려는 신념의 맹세가 담겨진 축포탄들이 지금 연이어 하늘가에 오르고 있습니다.
분명 태양절 이 밤의 시열과 환희는 얼마나 아름답고 눈부신 것입니까? 역사의 모든 풍파를 자주의 기치로 쳐달기며 내 조국을 언제나 승리로 이끌어오신 위대한 수령님들과 경외하는 최고 영도자 동지의 담대한 기상과 배짱을 그대로 닮은 천만 국민의 발구름 소리가 실려오는 조축포성. 들을수록 가슴 벅찬 조축포성은 건국의 오보이신 위대한 수령님과 방조국의 만년 토대를 마련해주신 위대한 장군님께 드리는 다음없는 칭송의 미아리이며 위대한 당의 령도 따라 영광스러운 우리 조국 조선민주주의민공화국 장군 이름도 있을 높은 정치적 요리와 빛나는 노력적 성과로 맞이할 정치군대와 인민의 열화같은 맹세의 환호성입니다. 조축포처럼 뜨겁게 혁명을 하고 조축포처럼 아름답게 미래를 갖고 갈 우리의 신념과 의지를 담아 축포요 태양 칭송의 국노래 울려 퍼지는 밤 하늘가에 또 한껏 터져오르라. 지금까지 민족 최대의 경사스러운 명절 태양절을 맞으며 혁명의 수도 평양에서 진행된 태양절 경축 축포 발사를 실황 중계해드렸습니다.